준비됐나요? 벨! 안녕하세요, 저희는 Just Bane! 저는 지민입니다. 저는 간우입니다. 저는 벨입니다. 저는 제이엠입니다. 저는 티와입니다. 저는 샹입니다. 여러분을 만나게 되었습니다. 네, 오늘은 저희의 세 번째 미니앨범, 는의 타이틀곡 나는을 함께 불러볼건데요. 정말 감사드립니다. 그런데요! 왜요? 나는 먼저? 5, 6, 7, 8 Liar, liar, such a liar, star Liar, liar, 다를 건 없어 네, 저희 타이틀곡 나는은 이 세상 아래 우리는 모두가 평등한 인간이다 라는 메시지를 담은 곡입니다. 네, 락산드가 굉장히 인상적인 곡이니까요. 여러분 모두 따라 부르시게 아주 신나는 곡이 될 것 같습니다. 우리 함께 함께 노래하나요? 우리 함께 노래하나요? 우리 함께 노래하나요? 두 번씩 말하나요? 우리 함께 노래하나요? 그렇게 말하나요? 우리 함께 노래하나요? 로스 오셋! 외롭던 매일 속 난 길을 잃은 듯한 맘 비댈 곳 하나 없이 헤매어 왔던 시간 외롭던 매일 속 난 길을 잃은 듯한 맘 지댈 곳 하나 없이 헤매어 왔던 시간 오! 잘하셨어! 수위가 잘한다! 두 번째 스토리에서 우리의 눈을 보러 가야죠 내 눈 앞은 온통 흐릿해 주위에 기댈 곳도 없네 확신 없는 발걸음에 비틀거리는 맘은 모모테 내 눈 앞은 온통 흐릿해 주위에 기댈 곳도 없네 확신 없는 발걸음에 비틀거리는 맘은 모모테 수위가 잘한다! 와우! 예! 한국어의 발걸음에 비틀거리는 맘은 모모테 마지막 스토리에서 우리의 눈에 비틀거리는 맘은 모모테 베티! 미에 너를 더한 위 온 세상이 쇼잇쇼잇 함께 서로의 빛이 돼 미에 너를 더한 위 온 세상이 쇼잇쇼잇 함께 서로의 빛이 돼 그리고 아들 민정아 Q. 이렇게 함께 불러요로 글로벌 팬분들에게 나는 한국어를 어떻게 불러야 하는지 알려드렸는데 다들 어떠셨나요? 네 글로벌 팬분들이 저희 나는을 한국어로 같이 따라 부르실 생각에 정말 신이 나고요 자 하루빨리 모든 글로벌 팬분들께 저희 공연을 보여드리고 하루빨리 만나고 싶습니다 네 저희가 콘서트로 얼른 달려갈 테니까요 저희 타이틀곡 나는 함께 따라 불러주셨으면 좋겠습니다 근데 여러분 네 여기서 고백할 게 있어요 왜요? 제가 사실 몰래 준비해 온 스페인어가 있어요 혼자 ¿Qué cosa? Hazlo rápido 너무 사랑이 넘쳐서 Let's Amo Olivi Seamos Felices Juntos Para Siempre 그러면 이 좋은 말에 거누만 할 수는 없겠죠 저희가 다 같이 한번 또 해볼까요? 올리비 Te amamos 올리비 만약에 있는 노래가 마음에 드는 게 제스비가 배우고 싶다면 댓글에 주의하여 우리의 노래는 다음 시간에 만나요! 함께 불러요! 그리고 안 잊지 마시고 저희의 노래는 여기에서 뵙겠습니다! 제스비! 감사합니다! 감사합니다!